พระสัมมาสัมพุทธเจ้า ขอนอบน้อมยังพระอริยสงฆ์ สาวกขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอถวายความเคารพ นบนอบน้อม ไหว้สามายังครูบาอาจ๋ารย์ พระเถระเจ้า พระภิกษุสงฆ์สามเณร ทุกรูปตี้ฮับฟัง และขอเจริญพร กับศรัทธาญาติโยม ป้อออกแม่ออกศรัทธา ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย โยมป้อโยมแม่ โยมปี้โยมน้อง ท่านผู้ฟัง ผู้มีบุญทุกท่าน ตี้ฮับฟัง ต่อจากรายก๋านของท่านอนาลโย วัดหนองเงือก วันนี้ก็เป๋นวันพุธตี้ 15 ก็ก๋างเดือน ของเดือนกรกฎาคม พุทธศักราช 2563 วันพรุ่งนี้เป๋นวันแห่งความหวัง ศรัทธาญาติโยม บางท่านบางคนก็คงจะฮับฝันดีกั๋น หวัง ดีกว่าบ่หวัง หวังเป๋นสิ่งตี้คนเฮานั้นมีเหมือนกั๋นทุกคน หวังตี้เฮาจะได้บุญกุศล หวังตี้เฮาจะได้ทุกสิ่งทุกอย่างในชีวิตของคนเฮา ศรัทธาญาติโยม วันนี้ตุ๊เจ้ามาเดิ็กๆ ดื่นๆ วันนี้ก็จะมาอู้จ๋ากับโยมป้อโยมแม่ ท่านผู้ฟังตี้ฮับฟังอยู่ จะอู้เกี่ยวกับความเครียดก็คงจะทำหื้อโยมป้อโยมแม่มีความเบื่อหน่ายเกิดขึ้น จะอู้เรื่องโควิดมารอบสอง ก็จะทำหื้อเกิดความเบื่อหน่ายได้เช่นเดียวกั๋น สิ่งตี้สำคัญตี้สุด คือจงทำปัจจุบันหื้อดีตี้สุด อนาคตตี้จะมาตังหน้า สิ่งตี้มันยังบ่เกิด เฮาก็บ่ต้องไปตื่นตระหนก ว่ามันจะเกิดหรือบ่เกิด บางครั้งก็จะเกิด บางครั้งก็บ่เกิด แต่ถ้าเฮามีความวิตกกังวลไว้มาก มันก็จะทำหื้อเฮานั้นเป๋นโรคเครียดเกิดขึ้นกับตนตั๋วของเฮาได้ สิ่งตี้สำคัญมากตี้สุดก็คือก๋านป้องกัน ก๋านฮักตั๋วเอง ก๋านดูแลตั๋วเองนั้นเป๋นสิ่งตี้สำคัญมากตี้สุด ฉะนั้นศรัทธาญาติโยม เรื่องโควิดพับไว้ก่อน วันนี้ก็มาอยู่กับกั๋น ก่อนตี้จะเข้าสู่รายก๋านธรรมะอย่างแท้จริง ศรัทธาญาติโยม โยมป้อโยมแม่ ท่านผู้ฟังทุกท่าน วันนี้จะอู้เกี่ยวกับเรื่องโทรศัพท์ ศรัทธาญาติโยมก็คงจะมีเหมือนกั๋นทุกคน บางคนก็ใจ๊รุ่นหมายจ้าง บางคนนั้นก็ใจ๊รุ่นกด ก็มีหลายอย่างหลายประก๋านตวยกั๋น บางคนก็ใจ๊บ่เป๋นนั้นเอง มันเป๋นธรรมดา เป๋นเรื่องธรรมดาของคนจะใจ๊จ้างหรือใจ๊บ่จ้าง มันอยู่ตี้ความสามารถของบุคคลเฮา มันอยู่ตี้ความฝึกหมั่นฝึกหัดของคนเฮา เหมือนกับมีโยมคนนึ่ง ศรัทธาญาติโยมตังหลาย และทีนี้โทรศัพท์ไป โดยความโกรธสามีเกิดขึ้น โดยมีความคิดว่าสามีนั้นยังบ่กลับบ้านกลับจอง คงจะไปอยู่ไหนสักแห่งนึ่ง ปอค่ำ ละตะวันลับฟ้า ตกดินไป ด้วยความโมโหของเมียก็โทรไป ต๋อนนี้สูเขาอยู่ตี้ไหนกั๋น ตางปลายทางก็บอกว่า อยู่วัด สูจะไปหยังกับวัดกับวาล้ำเหลือ แล้วตางปลายทางก็บอกว่า บวชอยู่ บ่าเดี่ยวนี้สูเขาจะไปบวชเป๋นตุ๊เจ้าแล้วกา เออ บวชมาได้เป๋น 15 พรรษาละ ศรัทธาญาติโยมตังหลาย แม่ญิงคนนั้นก้มผ่อเบอร์ ก๋ายเป๋นเบอร์เจ้าอาวาส เป๋นเบอร์ตุ๊เจ้า โอ้ สุมาเต๊อะ เจ้าโทรผิด ก็นึกว่าผัวเจ้าจ๋ำเบอร์บ่ถนัด ศรัทธาญาติโยมตังหลาย อันนี้ก็คือความประมาทของคนเฮา ขาดความสติ ฉะนั้นเฮาจะเยียะอะหยัง ขอหื้อมีสติกั๋น เป๋นสิ่งตี้เฮาหันได้ว่า บางครั้งบางคราวเฮาโทรปลายทาง และเฮาอู้ออกไปก่อน โดยก๋านตี้ว่านึกว่าเป๋นเบอร์ของเขา แล้วเฮาอู้เฮาจ๋าไป นี่ศรัทธาญาติโยมก็เป๋นสิ่งตี้จะหันได้ ตุ๊เจ้าก็เลยบอกว่า เจริญพรนะโยม โอ้ สุมาเต๊อะเนาะ ศรัทธาญาติโยมตังหลาย วันนี้โยมป้อโยมแม่ ตุ๊เจ้าก็มีธรรมะมาฝาก เกี่ยวกับของพระเดชพระคุณหลวงพ่อทองคำ ตี้เปิ้นเป๋นนักปราชญ์ ทองดี บ่ใจ้ทองคำ ทองดี เปิ้นเป๋นนักปราชญ์ แล้วก็เปิ้นได้เอาธรรมในพระไตรปิฎกออกมาเขียนหื้อมีความเข้าใจ๋ง่ายเกิดขึ้น บางศัพท์บางอย่างมันเป๋นภาษาตี้เข้าใจ๋ยาก วันนี้ตุ๊เจ้าก็เลยเอามาอู้จ๋าหื้อโยมป้อโยมแม่ได้เข้าใจ๋กั๋นง่ายๆ อยู่กั๋นไปเนาะ ศรัทธาญาติโยม กำว่า วันนี้จะอู้เถิงเกี่ยวกับว่า ปรโลกภยกถา ว่าด้วยผู้ไม่ต้องกลัวปรโลก 10 อย่าง หมายเถิงกำว่าเฮาบ่ต้องกั๋วว่าเฮาจะไปในภพภูมิตี้บ่ดี ถ้าเฮามีสิ่งเหล่านี้ 10 อย่างตวยกั๋น เฮาบ่จะต้องมีความกังวล เมื่อวันตี้เฮาจะสิ้นลมหายใจ๋ ถ้าบุคคลใดบ่มีความเตรียมพร้อม บ่ได้เตรียมเสบียงทรัพย์ ก็ถือว่าเฮาเหมือนเฮาตกน้ำ บ่มีตี้เกาะตี้กำ สิ่งเหล่านี้ศรัทธาญาติโยมคงจะมีในตั๋ว ถ้าบุคคลใด ถ้ามีในตั๋วของเฮา เฮาลองติ๊กไว้ เขียนไว้ ว่าเฮาขาดไปกี่อย่าง มันมีอยู่ 10 ข้อตวยกั๋น ศรัทธาญาติโยมตังหลาย ข้อแรกนั้น ผู้ตั้งวาจาและใจไว้ชอบ ข้อที่สอง ผู้ไม่ทำบาป ข้อที่สาม ผู้ครองเรือนที่มีข้าวและน้ำมาก ข้อที่สี่ ผู้มีศรัทธา ข้อที่ห้า ผู้อ่อนโยน ข้อที่หก ผู้จำแนกแจกทาน ข้อที่เจ็ด ผู้รู้ความประสงค์ของผู้ขอ ข้อที่แปด ผู้ชอบสงเคราะห์ ข้อที่เก้า ผู้มีถ้อยคำกลมกล่อม ข้อที่ 10 ผู้มีวาจาอ่อนหวาน นี่ศรัทธาญาติโยม ภาษาเฮาจะหันได้ว่าภาษาของในพระไตรปิฎกนั้น มันเป๋นภาษาจั๊นสูง ก็คือเป๋นภาษามาตรฐานนะ โยมป้อโยมแม่ เหมือนกับภาษากฎหมายนะ ภาษากฎหมายนี่บางครั้งบางคราว เวลาเฮาลองไปอู้กับทนาย อู้คนกับตี้ฮู้กฎหมาย มันเป๋นภาษามาตรฐาน แปลไทยขึ้นมาเป๋นไทยแหมกำนึ่ง กว่าจะเข้าใจ๋มันก็ยาก แล้ววันนี้ตุ๊จ๊ะก็จะมาอู้หื้อกับโยมป้อโยมแม่ง่ายๆ ต๋ามภาษาบ้านๆ ของเฮา ผู้ตั้งวาจาและใจ๋ไว้ชอบ ก็หมายถึงคำว่าก๋านอู้ก๋านจ๋าของคนเฮานั้น บ่หื้อมีอกุศล 10 ประก๋าน ก็คือหมายถึงคำว่า มีวจีสี่ กายกรรมสาม วจีสี่ ก็หมายถึงคำว่าเฮาเว้นจากก๋านอู้ส่อเสียด อู้เพ้อเจ้อ อู้เลอะเลือน อู้ส่อเสียด ก็คือในศีลข้อสี่นะ ศรัทธาญาติโยมตังหลาย เว้นในก๋านอู้ส่อเสียดเพ้อเจ้อ หมู่เหล่านี้ โกหก กี้จุ ในศรัทธาญาติโยมก็เป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า ถ้าเฮาตั้งจิตใจ๋ไว้ชอบในก๋านอู้ก๋านจ๋าของคนเฮานั้น เฮาอู้มีความมีสัจจะ อู้ตี้ไหนมีตี้หั้น ก็คือเฮาตั้งวาจ๋าไว้ชอบ เฮาอู้เป๋นสิ่งตี้แท้จริงเกิดขึ้น ก็ถือว่าเฮาตั้งวาจ๋าไว้ชอบนั่นเอง สองก็คือผู้บ่ทำบาป บ่ทำบาปก็คือหมายถึงคำว่าศีลห้าก็เช่นเดียวกั๋น เฮาบ่ทำกายกรรม วจีกรรม มโนกรรม กายกรรมก็คือศีลข้อหนึ่ง ข้อสอง ข้อสาม และเฮา วจีกรรม เฮาบ่ไปด่า เฮาบ่ไปอู้กี้จุใผ เฮาบ่อู้ไปเหยียดหยามมายังน้ำใจ๋ใผ ทางด้านจิตใจ๋เฮาก็บ่มีจิตใจ๋พยาบาทปองร้ายใผ หื้อมันผ่านแล้วมันก็ผ่านไป อย่างนี้เป๋นต้น ก็ถือว่าเฮา ถ้าใผมีข้อตี้หนึ่ง ข้อตี้สอง แปลว่าเฮาฮู้ละว่าหนตางตี้เฮาจะไปตางหน้านั้น มีความสะดวกสบายเกิดขึ้น แต่มันก็ยังบ่ครบเตื้อ ศรัทธาญาติโยมตังหลาย ผู้ครองเรือนมีข้าวน้ำ มีข้าวมาก มีข้าวและน้ำมาก ตั๋วในตี้นี้ เฮาก็หมายถึงคำว่า เป๋นผู้มีทรัพย์ ศรัทธาญาติโยมตังหลาย เป๋นผู้มีทรัพย์มาก เป๋นผู้มีทรัพย์ มีความพอตั๋ว แล้วก็เป๋นผู้ครองเรือน เป๋นแบบอย่างตี้ดีหื้อกับลูกกับหลาน เป๋นแม่ตี้ดีของลูก เป๋นตั๋วอย่างตี้ดีหื้อกับหลาน อย่างนี้เป๋นต้น ประก๋านตี้สี่ ก็คือผู้มีศรัทธา ศรัทธาก็คือความเชื่อมั่น เจื้อในหลักธรรมคำสอนของพระพุทธศาสนา เจื้อเหตุเจื้อผลต่างๆ ตี้มันเกิดขึ้น ทุกสิ่งทุกอย่างเฮาต้องพิจารณาคำว่า โยโสมนสิการ พิจารณาโดยความแยบคายว่า ทำไมสิ่งนี้จึงมี สิ่งนั้นจึงเกิด เพราะเหตุอย่างใด ศรัทธาญาติโยมตังหลาย หมายถึงคำว่าเหตุผล อย่างเช่น เอาข่าวๆ เหมือนเมื่อตะกี้ ตี้ต้านอานาลโย ได้อู้ได้จ๋าไว้ เหตุมันเกิดมาจากไหนล่ะ ก็เพราะว่าคนใหญ่คนโตมีความประมาท ท ำไมคนใหญ่คนโตมีความประมาทขาดสติ ก็เพราะว่ามีความเกรงใจ๋กับคน VIP เปื้อกั๋วผลประโยชน์กับประเทศ อย่างนี้เป๋นต้น และเฮาจะหันได้ว่าเมื่อเขาเข้ามาแล้ว ก็ต้องนำโรคติดเชื้อตี้ยังผลิตวัคซีนอยู่ ยังบ่มียาตี้จะฮักษา และผลกระทบมันก็เป๋นลูกโซ่ขึ้นมา นี่ศรัทธาญาติโยมตังหลาย นี่ก็คือโยโสมนสิการ เฮาลองพิจารณาโดยแยบคาย ทำไมคนเฮาเถิงเป๋นตุ๊กข์ล่ะ ก็เพราะว่าเฮามีเกิด เฮามีเกิดแล้วมีตั๋วกำว่าอวิชชา ตัณหา อุปาทาน มันทำหื้อคนเฮานั้นมีความทุกข์เกิดขึ้น ตัณหาก็คือความทะยานอยากของคนเฮา บ่ฮู้จักกำว่าพอนั่นเอง และก็มีว่าอวิชชา ก็คือความมืดบอด ความบ่ฮู้จักเหตุจักผล ก็หมายถึงกำว่า มีความเห็นแก่ตั๋ว ตั๋วเองนั้นถูกต้องอยู่เสมอ คนอื่นนั้นผิดอยู่เสมอ อย่างนี้เป๋นสิ่งตี้เฮาก็จะหากั๋นได้ อุปาทานก็คือความยึดมั่นถือมั่น เฮาจะหันได้ว่าบุคคลตี้มีกิเลสของจิตใจ๋นั้นก็คือความโลภ บางคนนั้นก็เป๋นเศรษฐีตี้ บางคนนั้นก็เป๋นเศรษฐีบ้านจัดสรร และก็จะฮุบเอาตี้ไว้มากๆ ถามว่าเขามีเงินมีทองมากมายมหาศาล มีตี้ดินก็มากนัก แล้วจะเอาสิ่งเหล่านี้ไปตวยได้หรือไม่ ก็บ่ได้ จะกิ๋นจะตานก็เสียดาย จะตานก็กั๋วเสี้ยง และบ่มีจิตใจ๋กำว่าเผื่อแผ่ มีความเห็นแก่ตั๋วนั่นเอง แต่ถ้าว่าบุคคลใดที่มีความศรัทธาในเชื่อมั่นในหลักธรรมคำสอนของพระพุทธเจ้า โดยก๋านตี้ผ่านพระสงฆ์องค์ข้าเจ้าได้อู้ได้จ๋าแต่ละรูปแต่ละต๋นแต่ละองค์ และเฮานำเอามาใจ๊กึ๊ดพิจารณา เอามาใจ๊ในชีวิตประจ๋ำวันของคนเฮาเกิดขึ้น โยมป้อโยมแม่ ทำไมสังคมประเทศไทยของเฮาอยู่ดีมีสุข ทำไมสังคมประเทศไทยเฮานั้นมีน้ำใจ๋ ทำไมสังคมเฮานั้นมีความเอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น ก็เพราะมาจากหลักธรรมคำสอนของพุทธองค์ทั้งนั้น มาจากพระพุทธศาสนาของเฮาทั้งนั้น และเฮาจะหันได้ว่าทำไมในประเทศไทยของเฮาบ่มีความติดเชื้ออย่างรุนแรงตี้ผ่านมา ก็เพราะว่าเฮานั้นมีความว่าหิริและโอตตัปปะ ก็คือความเกรงกั๋วต่อบาป หื้อความร่วมมือกับตางภาครัฐ และเคารพกฎหมายบ้านเมือง และมีจิตใจ๋มีกำว่าเมตต๋า มีความฮักและมีน้ำใจ๋ต่อบุคคลอื่น เฮาจะหันได้ว่าประเทศอื่นตี้มีน้ำใจ๋มีก่อ ทำไมเขาบ่มีน้ำใจ๋ เพราะว่านั้นเขานับถือศาสนาของเขาเอง และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า ประเทศตี้แถบยุโรปก็ต๋าม นี่ก็หันได้ว่าเขามีวัฒนธรรมแตกต่างกับหมู่เฮา เพราะว่าเขาบ่กั๋ว เขาว่าสวมหน้ากากอนามัยนั้นคือคนป่วยคนไข้ แต่เขาบ่ได้กึ๊ดกำว่า มันคนอื่นจะเป๋นอย่างใด เขาบ่ได้กึ๊ดในเรื่องนี้ อันนี้เฮาจะหันได้ว่า บ้านเมืองของเฮานั้นมีหลักธรรม หลักพระพุทธศาสนา เป๋นสิ่งตี้ประจ๋ำในประเทศของเฮา ตี้เฮานับถือพุทธศาสนากั๋นเป๋นส่วนใหญ่ แต่ปัจจุบันนับถือพุทธศาสนาโดยใบสำมะโนครัวหรือว่าทะเบียนบ้าน เป๋นพุทธอย่างแท้จริงนั้น มันก็มีเพียงแค่น้อยนิด จะหันหน้าหันต๋าศรัทธาญาติโยม นึ่ง วันเกิด สอง มาบอกข่าวร้าย ป้อต๋ายแม่ต๋าย ญาติต๋าย สาม เดือนจีปี๋ใหม่ เข้าพรรษา ออกพรรษา นอกนั้นแทบจะบ่หัน สาม ก็คือบุคคลตี้ได้รับความทุกข์ทางด้านจิตใจ๋ มาสะเดาะเคราะห์ บางครั้งบางคราวถามเขาว่า ใผเป๋นคนบอกหื้อตานอย่างอั้นอย่างอี้ โอ้ เจ้าป้อเปิ้นตั๊กมาอย่างอี้ หื้อทำอย่างอี้ โอ้ เอาไปเอามาตุ๊เจ้าก็เป๋นตั๋ว เป๋นต๋นเป๋นองค์ คอยฮับผลประโยชน์จากเจ้าป้อ ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ คนเฮาบางครั้งบางคราว พื้นฐานของคนเฮาแท้จริงเนี่ย โยมป้อโยมแม่ เฮาจะหันได้ว่าเฮานับถือภูตผีปีศาจกั๋นมาก่อน นับถือผีกั๋นมาก่อนทั้งนั้น แต่เป๋นสิ่งตี้คนเฮานั้น ในหลักธรรมคำสอนของพระพุทธเจ้านั้นเป๋นเหตุและเป๋นผล เหมือนกับมื้อจั๋นวันดีเนี่ย ก็บ่ใจ้เป๋นของเฮา ศรัทธาญาติโยมตังหลาย มันเป๋นของศาสนาอื่น แต่มันเป๋นหลักฐานตี้เฮานับคำนวณเป๋นโหราศาสตร์ มันก็เป๋นศาสตร์ศาสตร์นึ่ง ตี้พระองค์นั้นก็เคยเฮียนมาเช่นเดียวกั๋น แต่เป๋นสิ่งตี้จะหันได้ว่ามันบ่ใจ้เป๋นสิ่งตี้แท้จริง พุทธศาสนาฤกษ์ดียามดีนั้นก็คือความพร้อม อย่างเช่น เฮาจะทำบุญขึ้นบ้านใหม่ นึ่ง เงินเฮาจะต้องพร้อม สอง บ้านเฮาก็จะต้องพร้อม สาม เฮาไปบอกแขก เจิญแขก มันก็ต้องพร้อม เอาละ โยมป้อโยมแม่ ก็ลองกึ๊ดพิจารณาดูกั๋นเน่อ ห้า ก็คือผู้อ่อนโยน อ่อนโยนในตี้นี้บ่ใจ้อ่อนแอ แต่หมายถึงว่าจิตใจ๋อ่อนโยน มีความนอบน้อมต่อผู้หลักผู้ใหญ่ เป๋นคนมีความอ่อนโยนต่อผู้มีพระคุณ ต่อป้อต่อแม่ บ่เถียงป้อเถียงแม่ เป๋นผู้มีความจิตใจ๋อ่อนโยน เจื้อฟังกำสอนกำสั่งของครูบาอาจ๋ารย์ เป๋นผู้มีความอ่อนโยน อ่อนน้อมถ่อมต๋น นี้เฮาก็จะหันได้ว่า สิ่งเหล่านี้เจื้อมั่นแน่นอนว่า คนเฮานั้นส่วนใหญ่มีแน่นอน หก ก็คือผู้จ๋ำแนกแจกทาน โยมป้อโยมแม่เฮาจะหันได้ว่า จ้วงวิกฤตตี้ผ่านมา โยมป้อโยมแม่เฮาก็ได้จ้วยกั๋น จ้วยกั๋นคนละเล็กคนละน้อย จ้วยกั๋นต๋ามก๋ำลัง เป๋นสิ่งตี้คนเฮานั้นจะหันกั๋นได้ว่า คนเฮานั้นมีความจ้วยกั๋นจ๋ำแนกแจกทาน สิ่งใดตี้เหมาะสมและบ่เหมาะสม นี่แหละศรัทธาญาติโยมตังหลาย ความเอื้อเฟื้อเผื่อแผ่ มีคนโยมแม่ทรายคำรัฐาว่า โอ้ ต้องมีหลักพรหมวิหารสี่ ถูกต้องศรัทธาญาติโยมตังหลาย พรหมวิหารสี่นี่เป๋นธรรมประจ๋ำจิต ถ้าบุคคลใดมี จะทำหื้อเฮานั้น เป๋นหนตางตี้เฮาจะไปภพภูมิตี้ดีก็ว่าได้ เจ็ด ผู้ ผู้มีความประสงค์ ผู้มีความประสงค์ของผู้ขอ ก็หมายถึงคำว่า ถ้าเฮาเป๋นคนมั่งมีเงินทอง หรือว่าเฮามีฐานะยากจ๋นก็ต๋าม ถ้าว่าสิ่งใดอย่างเช่น ผักไม้ไซร้เครือต๋ามในบ้านในจองตี้เฮา เปิ้นมาขอ โอ้ ขอเก็บผักแคไปแก๋งแคหน้อย เออ เอาไปเต๊อะ นี่เฮาก็จะหันได้ว่าเฮาหื้อต๋ามวัตถุประสงค์กับบุคคลผู้ขอ โอ้ ค่ำมืดอย่างอี้ บ่ฮู้จะไปถามอะหยังตี้ไหน โอ้ ลูกข้าเจ็บต๊อง สูเขามียาแก้เจ็บต๊องพ่องก่อ ยาธาตุหยังก่อ อ๋อ มีก่ะ เอาหื้อ ก็ถือว่าเฮาก็ได้บุญกุศล และเฮาก็เป๋นผู้หื้อสิ่งตี้ต๋ามความประสงค์กับผู้ขอ ผู้ชอบสงเคราะห์คนอื่น มันก็คล้ายคลึงข้อตี้เจ็ดเช่นเดียวกั๋น สงเคราะห์ สงเคราะห์ก็คือความจ้วยเหลือ เฮาจะหันได้เวลาน้ำท่วมก็ต๋าม โควิดมาก็ต๋าม ไฟไหม้ก็ต๋าม ตลอดจ๋นเถิงเวลาหน้าหนาว เฮาก็ชอบไปก๋านบริจาคเสื้อผ้าอาภรณ์หื้อกับปี้น้องลูกหลานของเฮาตี้อยู่บนดอย นี่ศรัทธาญาติโยมตังหลาย เป๋นก๋านสงเคราะห์ สงเคราะห์ อย่างกับตั๋วตุ๊เจ้าบ่าเดี่ยวนี้ก็เป๋นก๋านสงเคราะห์เช่นเดียวกั๋น สงเคราะห์ศรัทธาญาติโยมผู้ใค่ในก๋านอยากจะฟังธรรม อยากจะฟังข้อคิด อยากจะฟังกำอู้กำจ๋า โดยก๋านนำหลักธรรมมาหื้อโยมป้อโยมแม่เขาได้คิด นี่เฮาก็เป๋นก๋านสงเคราะห์กั๋น และก็เป๋นก๋านเผยแผ่ไปโดยอัตโนมัติ ข้อตี้เก้า ผู้มีถ้อยคำอันกลมกล่อม ตั๋วนี้ศรัทธาญาติโยมตังหลาย กำว่าถ้อยคำกลมกล่อมนี่มันอย่างใด จะเหมือนอาหารก๋านกิ๋นกะ อันนี้ตุ๊เจ้าก็ได้ไปค้นใน เปิ้นฮ้องว่าค้นหาศัพท์ ในพจนานุกรม เปิ้นแปลว่า ถ้าเป๋นตางกำอู้กำจ๋าราบรื่น ง่าย สุภาพ ก็หมายถึงกำว่า หลักกำอู้กำจ๋าตี้กลมกล่อมนั้นก็คือประกอบไปด้วยกำว่าพรหมวิหารสี่ อยู่ในหมวดหมู่นี้ หมายถึงว่าอู้มีความฟังแล้วลื่นหู ฟังแล้วง่าย อู้อะหยังกั๋นง่ายๆ เป๋นคนตี้มีจิตใจ๋ประกอบไปด้วยกำว่าเมตต๋า พรหมวิหารสี่ มีเมตต๋า กรุณา มุทิตา อุเบกขา อย่างเนี้ย และมีกำสุภาพ เป๋นกำสุภาพ อันนี้กำว่ากลมกล่อมในก๋านอู้ก๋านจ๋า แต่ถ้าว่าเป๋นอาหาร ก็คือหมายถึงว่ารสชาติตี้มันถูกลิ้นของเฮา ถูกปากของเฮา ศรัทธาญาติโยมตังหลาย ข้อตี้ 10 ผู้มีวาจาอ่อนหวาน บ่ใจ้ว่าปากหวานก้นส้ม บ่ใจ้ ศรัทธาญาติโยมตังหลาย กำว่าอ่อนหวานในตี้นี้ก็หมายถึงกำว่า เป๋นคนตี้มีอู้มีสาระ อู้แล้วมีความหวานหูและเป๋นก๋ำลังใจ๋หื้อเกิดขึ้นกับจิตใจ๋ของเฮาเอง โยมป้อโยมแม่ก็จะหันได้ว่าบางครั้งบางคราว เฮาเหน็ดเฮาเหนื่อย ลุกจากทำก๋านทำงานมาก็ดี พอได้ยินเสียงภรรยาอู้ว่า อ้าย เข้าใจ๋อาบน้ำเน่อ ก็เดี๋ยววันนี้กิ๋นข้าวตวยกั๋น แค่นี้ศรัทธาญาติโยมตังหลาย ก็มีความพลังอันยิ่งใหญ่ บ่ฮู้ลุกตี้ไหนมา มีความจื้นใจ๋เกิดขึ้น หรือว่าแม่บ้านท ถ้าว่าแม่บ้านไปก๊าไปขายปิ๊กมา โอ้ แม่มัน โอ้ วันนี้ขายม่วนดีเนาะ เฮาอู้เฮาจ๋ากั๋นเอง หื้อก๋ำลังใจ๋ เอามาอิดๆ เน่ยๆ ไปอาบน้ำอาบท่า มา วันนี้แก๋งแคไก่ เนี่ย ศรัทธาญาติโยม ของตี้สูเขามัก หรือว่าแม่มันมักเนี่ย มันก็มีจิตใจ๋กระชุ่มกระชวยเกิดขึ้น ตุ๊เจ้าก็เช่นเดียวกั๋น อยากจะฟังศรัทธาอู้จ๋ากับพระสงฆ์องค์ข้าเจ้า โอ้ วัดสะอาดสะอ้านเนาะ ติอย่างเดียวห้องน้ำ มันบ่สะอาด อย่างนี้ ศรัทธาญาติโยมตังหลาย คนเฮาก็ต้องก๋านก๋ำลังใจ๋ซึ่งกั๋นและกั๋นอย่างนี้ นี่คือกำอู้อ่อนหวาน กำอู้อ่อนหวานเนาะ ศรัทธาญาติโยม เฮาก็จะหันได้ว่า หลักธรรมกำสอนของพระพุทธองค์นั้น หลักธรรมกำสอนของพระพุทธศาสนา เป๋นสิ่งตี้เฮาจะหันได้ว่า 10 ประก๋านตี้ตุ๊เจ้าได้อู้มานี้ บุคคลใดมีแล้ว บ่ต้องกั๋ว สิ่งตี้เป๋นปรโลก โลกเบื้องหน้า ก็ถือว่าเฮามีตี้เกาะตี้ก๋ำ เป๋นเรือสะเปาตี้เฮาจะข้ามฟากไปได้อย่างดีตี้สุด สิ่งตี้สำคัญมากตี้สุด สรุปย่อๆ นั้นก็คือศีล ศรัทธาญาติโยมตังหลาย ในทั้ง 10 ข้อนี้ ถ้าเป๋นภาษาบาลี เปิ้นว่า วาจัง มนัญจะปะฏิฏฐายะ สัมมากาเยนะ ปาปานิ อะกุพพามโน พหุปะนัง คละมาวัสสานัง อวัสสันโต สัทโท โมโท สังวิภาเควะทัญญู สังคะโก สะกิโล สหวาโจ เอถะทิโต ปะระโลกัง นะพะเย แปลว่า บุคคลผู้ตั้งวาจาและใจไว้ชอบ หนึ่ง ไม่ทำบาปด้วยกาย หนึ่ง เป็นผู้ครองเรือน มีข้าวและน้ำมาก หนึ่ง ก็เป็นผู้มีศรัทธา หนึ่ง อ่อนโยน หนึ่ง จำแนกแจกทาน หนึ่ง ผู้รู้ความประสงค์ของผู้ขอ หนึ่ง ชอบสงเคราะห์ หนึ่ง มีถ้อยคำกลมกล่อม หนึ่ง อ่อนหวาน หนึ่ง ผู้ดำรงอยู่ในคุณธรรมดังกล่าวมานี้ ไม่พึงกลัวโลก เอาแหม ยังมีเวลาอยู่เนาะ แต่บุคคลใดที่ประกอบในสิ่งเหล่านี้จะมีความเดือดร้อนในภายหลัง ว่าด้วยเหตุ เปิ้นฮ้องว่า ปัจฉานุตาปกถา เวยน้อยเด้อ โยมป้อโยมแม่เนาะ ว่าด้วยเหตุที่ทำให้เดือดร้อนในภายหลัง 10 อย่าง หนึ่ง ไม่แสวงหาทรัพย์ตอนเป็นหนุ่ม สอง ไม่ได้ศึกษาศิลปวิทยาเมื่อเป็นเด็ก สาม ชอบคดโกง สี่ ชอบฆ่าสัตว์หยาบช้า ห้า ชอบคบชู้ หก ตระหนี่ เจ็ด ไม่เลี้ยงดูบิดามารดา แปด ไม่ทำตามโอวาทบิดา เก้า ไม่เข้าใกล้สมณพราหมณ์ผู้มีศีล เป็นพหูสูต 10 ไม่ประพฤติสุจริตธรรม ไม่เข้าใกล้สัตบุรุษ เหตุ 10 อย่างนี้ให้เกิดมีความเดือดร้อนภายหลัง ก็เป๋นสิ่งตี้แท้ โยมป้อโยมแม่ เฮาก็จะหันกั๋นได้ว่า ถ้าว่าเฮาบ่แสวงหาทรัพย์ต๋อนเป๋นหนุ่มๆ เฮาเมาเลอะๆ เตยๆ บ่สนใจ๋ ป้อแม่บอกหื้อไปเยียะก๋านก็ไปเยียะก๋าน เจ๊ามาก็แบนมือขอสตางค์ป้อแม่ แลงมาก็ขอสตางค์ป้อแม่ ป้อแม่บ่มีหื้อ โขด อย่างนี้เป๋นต้น สุดท้าย วันเวลาผ่านไป เติบโตขึ้นมาก็จะต้องมีภรรยา สุดท้ายก็จะต้องอับจน เพราะว่าขี้คร้าน สองก็คือ บ่ชอบไปศึกษาเล่าเรียนอะหยังต่างๆ เปิ้นส่งไปอยู่วัดก็บ่ดี ขี้คร้าน แหมปอละเข้าเย็นตุ๊ลุงไปขายแหมเนี่ย เป๋นขี้คร้าน เปิ้นส่งไปฮ่ำไปเฮียนก็บ่เอาอะหยังสักอย่าง โดดโฮงเรียนเหีย กันเดียวก็ ผอ.ก็ฮ้องผู้ปกครอง ฮ้องป้อแม่ ไปตักไปเตือนไปกล่าว เอานำสิ่งตี้บ่ดีเข้าบ้านเข้าจอง อย่างนี้เป๋นต้น ก็คือเรื่องสิ่งตี้บ่ดี สาม ชอบคดโกง คดโกงแม้กระทั่งเพื่อน เป๋นคนตี้มีขี้โกง อย่างเอี้ย ถ้าว่าเปิ้นจับได้ก็ต้องติดคุกติดตาราง มีความเดือดร้อนในภายหลัง สี่ ชอบฆ่าสัตว์ ทรมานสัตว์ หยาบช้า เฮาจะหันได้ว่ากรรมเวรตั๋วนี้มันมีจริง เป๋นสิ่งตี้มันจะเกิดขึ้น เมื่อเวลาเฮาจะใก้หมดลมหายใจ๋ เมื่อโรคภัยไข้เจ็บของเฮาเกิดขึ้นมา อย่างเช่น เฮาได้เบียดเบียนสัตว์ ฆ่าสัตว์ใหญ่ มีคนเป๋นต้น จะหันได้ว่า จะมีอายุบ่ยืน ศรัทธาญาติโยมตังหลาย ห้า คบจู๊ มีบ้านเล็กบ้านน้อยบ้านใหญ่ สุดท้าย ผัวก็ดี เมียก็ดี หึงหวงกั๋น แล้วก็ยิงฆ่าฟันกั๋น ต้องติดคุกติดตารางกั๋นเกิดขึ้น เพราะว่าบ่พอใจ๋ในสามีภรรยาเพียงคนเดียว บ่พอใจ๋ในความเป๋นอยู่ เฮาอู้แต๊ๆ ศรัทธาญาติโยมตังหลาย ความใค่ของคนเฮาเนี่ย โยมป้อโยมแม่ มันบ่มีตี้สิ้นสุด แต่ถ้าว่าเฮามีจุดมุ่งหมายว่าฝากฝีฝากใค่ไว้ซึ่งกั๋นและกั๋น เฮาถนอมน้ำใจ๋นั้น เป๋นสิ่งตี้มี จะอยู่กั๋นเมินมากตี้สุด หก ตระหนี่ คนมีความตระหนี่ถี่เหนียว บ่มีกำว่าญาติมิตร บ่มีกำว่าเปื้อนฝูง เหมือนกับเพลงเหินฟ้าว่า เอาไปป่าเลย โอ้ บ่ได้กิ๋นข้าว โอ้ เปื้อนก่ำลังกิ๋นก๋วยเตี๋ยวอยู่ โอ้ ศรัทธาญาติโยมตังหลาย จะกิ๋นลูกชิ้น เลยก็บอกว่าไปผ่อหมา มีไปถามหมาก่อน โอ้ มีสะปะสะปัน จะหีบน้ำ โอ้ น้ำเนี่ย หมามักขนาด โอ้ แต่สุดท้ายก็บ่ได้กิ๋นข้าวเนี่ย มีความตระหนี่ถี่เหนียว บ่มีญาติมิตร เจ็ด ก็คือบ่เลี้ยงดูป้อแม่ ศรัทธาญาติโยมตังหลาย ในสังคมบ่าเดี่ยวนี้เฮาจะหันกั๋นนัก เพราะว่าลูกหลานไปเยียะก๋าน ซะว่าเงินบ่ได้ส่งเสีย บ่ได้เลี้ยงดูป้อแม่เป๋นแต๊เป๋นว่า แปด บ่ทำต๋ามกำสั่งกำสอนของป้อของแม่ เก้า ก็คือบ่เข้าใก้พระสงฆ์องค์ข้าเจ้า บ่เข้าใก้บัณฑิต 10 ก็คือ บ่ได้ประพฤติสุจริตธรรม บ่ได้เข้าใก้สัตบุรุษ คบคนพาลเป๋นมิตรอยู่เสมอไป อันนี้อู้ย่อๆ นะ โยมป้อโยมแม่ กันใดจะบ่ได้อู้ตางโทรศัพท์ละ อ้าว โยมป้อโยมแม่ก็ลองเอาไปไตร่ตรองพิจารณาดูกั๋นเน่อ เอาละ โท อนนี้เฮาก็เปิดสายสนทนาธรรมกั๋นเนาะ สนทนาธรรมกั๋น ใผตี้อดหลับอดนอนรอฟังตุ๊เจ้าก็ขออนุโมทนาบุญตวยเด้อ ตอนนี้โทรเข้ามาได้ 063-163-9950 ขออนุโมทนาตี้ติดต๋ามรายก๋านตางเฟซบุ๊กก็มีแม่จันเพ็ญ ชัยลอม แม่ฟังอยู่เด้อเนาะ แม่ชอบนอนดึก โอ้ เป๋นก๋ำลังใจ๋หื้อตวย อนุโมทนาบุญเนาะ และแม่สายคำ ธารกาว่า เพราะบ้านเมืองเฮามีคนนับถือพุทธศาสนา มีใจ๋เอื้อเฟื้อเผื่อแผ่ มีคุณธรรม มีพรหมวิหารสี่ โอ้ แม่ฮับฟังอยู่ อนุโมทนาตวยเนาะ ตอนนี้โทรเข้ามาได้ 063-163-9950 วันพรุ่งนี้ก็ติดต๋ามต๋อนช่วงมะแลงต๋อนเย็นเนาะ เจริญพร ไหว้สาเจ้า เจ้า ว่าจะได้พ่องแม่ ฮะ แม่มีหยังอู้ อู้มาเลยเด้อ เจ้า ก็มันเรื่องตี้ต้านอู้มานี่ก็ถูกกู้อย่างอะเจ้า อ๋อ เจ้า แต่ก่อนเมื่อแม่เขาน้อยๆ มันก็บ่ค่อยได้สนใจ๋เต้าใดเนาะ เพราะว่าฐานะตางบ้านก็ปอกิ๋นปออยู่ แล้วบัดเดี๋ยวนี้เฒ่ามาแล้วก็หันหน้าเข้าตางนี้ละเจ้า โอ้ มันก็เป๋นธรรมดา ต๋อนเมื่อหนุ่มๆ เฮาก็แสวงหาทรัพย์สินเงินทอง แต่เฮายังมีกำว่า ธรรมะกำสอนของพระพุทธเจ้า กำว่าหิริและโอตตัปปะ ยังมีสติอยู่ เจ้า แต่เฮาวัยเกษียณของเฮาวัยเนี่ย วัย 60 ขึ้นมาเนี่ย เป๋นวัยแสวงหาทรัพย์ตี้เป๋นบุญกุศลโยมแม่ เจ้า เข้าใจ๋เนาะ ก็เอาตังเนี่ยก่ะเจ้า เป๋นตี้เปิ้งตี้อิงอะ เดี๋ยวเนี่ยเฒ่ามาแล้วล่ะ ก็นำไปสอนลูกสอนหลาน เจ้า แม่ฟังตี้ไหนนี่ แม่ฟังอยู่ตี้ไหน อยู่ดอยสะเก็ด แม่โป่งเจ้า อ๋อ แม่โป่งเนาะ แม่โป่งดอยสะเก็ดเจ้า เจ้า ฟัง เป๋นก๋ำลังใจ๋หื้อนะเจ้า ฟังตุ๊เจ้าได้เป๋นจะไดพ่องฮะ ฟังต้านแล้วก็ได้ความฮู้จะนักเจ้า เจ้า เพราะตึงวันนี้ก็แม่ก็หันหน้าเข้าตางนี้ละเจ้า โอ้ ดี บ่ฮู้จะไปตางใดละเจ้า อนุโมทนาบุญนะแม่เด้อ เจ้า ไหว้สาเจ้า เจ้า นมัสการเจ้า บุญรักษา เจ้า เจ้า โทรเข้ามาได้เด้อ 063-163-9950 ขออนุโมทนาบุญขอบคุณท่านอาจารย์พระครู พระสมุห์วิศวัตร อาจารย์พระครู ผู้อำนวยการสถานีวิทยุเนาะ เจริญพร แม่บุญ อ้าว โทรมาแล้วบ่อู้อย่างใดเนี่ย 063-163-9950 แม่บุญโทรเข้ามาใหม่เด้อ มีใผพ่องเนี่ย แม่อ๋อยเนาะ แม่อรพิน โทรเข้ามาได้เด้อ ช่วงนี้ 063-163-9950 เจริญพร ไหว้สาเจ้า ลืมแม่บุญ โอ้ แม่บุญ นะเจ้า คนงาม แม่บุญคนงาม วันนั้นเปลี่ยนชุดเตวดาจ๋ำแม่บ่ได้ว่ะ เอ้ย ยังใหญ่ล้ำเหลือ แม่ก็จ๋ำ ดู โอ้ มันแม่นกว่านี้ มันหนุ่มละเก่า แม่ก็ว่าเอ๊ะเนาะ โอ้ อั้นกะ มีสักร้อยเลย ในชุดลุยงาน เออ วันนั้นเปลี่ยนชุดเตวดา ไท้หัวจ๋ำกั๋นบ่ได้ โอนไท้หัวก็บ่ได้ โอ้ แม่นุ่งชุดขาวเปิงเด้อ สีหนุ่มคนละจะนัก ไปหาพระครูอภิวัตรกับเปิ้นหยิบมะขาว หมดแล้ว ปะทางเจริญกับตึงดำนี่เนาะ โอนไท้หัวก็บ่ได้ จ๋ำพร้อมมันได้ โอ้ จะประจ๋ำกั๋นบ่ได้ โอนไท้หัวก็บ่ได้ เมินนะ เอาได้ปี๋แล้วละลูกเนาะ แม่นนะแม่ จ้ะ แล้วแม่หยังก็ แม่ให้ก๋ำลังใจ๋เนอะ จะถามว่า มีพระอยู่ก่ะ เมื่อคืนเนี่ย เออ งี้ภาพวันนี้ไปหาหมอมาอย่างบ้านทราย โอ้ ซ้ำมามีอันครบตี้หัวบ้านเนี่ย หมอลุงลินซ้ำมาต๋าย มาขับเนี่ย ว่า เจ้า เป๋นงานขาวดำหมดละ แม่ปาก่อ ฮะ แม่ปาก่อ ปาหยัง ปาหมออะ ปา ปา ปาลูก บ่ใจ้ว่าปาอันนั้นนะ เออ มันจะหายละ แม่เป๋นแพ้ เป๋นขี้แพ้ อ๋อ เจออย่างกับเป๋นคัน เป๋นอย่าง เจ้า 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 อนุโมทนาบุญตวยเด้อแม่เด้อ เจ้า เจ้า ตี้ร่วมถวายปัจจัยค่าน้ำค่าไฟกั๋นเนาะ เจ้า ตังนี้มันมีตุ๊เจ้าสองต๋น มันบ่นักแล้ว จะแบ่งตี้ตู้บ่าเก็ดไปสัก เจ้า ห้าต๋นก็ได้ลูก บุญรักษาเด้อแม่เด้อ อ้าว โทรเข้ามาได้ 0631639950 เจริญพร แม่อู้ดังๆ เด้อ โอ้ บ่ได้ยินเฮ้ย ฮัลโหล สายนี้บ่ได้ยินถี่เด้อ อ้าว เจริญพร ฮัลโหล ฮัลโหล โยมป้ออะ เออ อ่า ใผอะ ป้อกา เจริญพร ฮัลโหล เออ เจ้า ป้ออู้ตางโทรศัพท์เด้อ เจริญพร เออ ขออนุญาต ขออนุญาต ขออนุญาตเด้อ โยมป้อเด้อ เจริญพร แม่อ๋อย เจ้า ไหว้ เจ้า ไหว้สาเจ้า ปิ๊กบ้านล่ะ วิทยุทั้ง ปิ๊กแต่เจ๊าแล้วเจ้า วิทยุธรรมทานหมดต๋อนนี้กั๋นว่ะ อ๋อ เป๋นหยัง เป๋นหยัง เจ้า ก็เอาถ่านดับไฟแตนก็ได้ลูก วันพูกก็ซื้อมา มันดับไปเฉยๆ อะ มันได้ดีแล้ว เจ้า ไหว้สาเจ้า เจ้า บุญรักษาเด้อแม่เด้อ เจ้า เจ้า อ้าว ลุงแหลน สารภี แม่เพน เจริญพร ไหว้สาเจ้า เจ้า จ๋ำได้ก่อ รู้สึก ฮะ เอา เดี๋ยวก่อน เดี๋ยวจะจดเบอร์แม่ไว้ก่อน ได้จ้ะ ได้ปะกั๋นกำแล้วเนาะ ฮะ บ่ได้ปะกั๋น ได้ปะกั๋นแล้วเนาะ เจ้า ไปตั้งแต่ โอ้ ลูกสาวไปส่งนะกะ ถ้าลูกสาวถ้าไปติดโควิดอยู่กรุงเทพฯอะ อยู่คนเดียว เดี๋ยวเนี่ยบ่ได้ไปตางใดเลย เจ้า โอ้ แล้วลูกแม่ไป บ่ได้ปิ๊กมาเตื้อเนาะ บ่าเดี่ยวนี้เปิ้นกักบริเวณหมดเนาะ บ่าเดี่ยวนี้อยู่กรุงเทพฯ เจ้า แม่หยังก่อเนี่ย เดี๋ยว ยังบ่ได้มาเด้อ แม่ แม่หยังก่อ แม่จันเพ็ญน่ะ อ๋อ แม่จันเพ็ญ อ๋อ ดีเจ้า โอ้ แม่จันเพ็ญชัยล้อมเนี่ยกะแม่ แม่จันเพ็ญตะกะโพน่ะ อ๋อ ตะกะโพ เออ ตี้ไหนแม่ แม่อยู่ไหนครับเนี่ย ขอ บ่าเดี่ยวนี้มาอยู่สันก๋ำแปงแล้ว อ๋อ แต่ก่อนแม่อยู่ตี้ไหนน่ะ แต่ก่อนไปอยู่กับลูกบ่าวตี้ว่าอยู่อันปะแกยง อ๋อ เจ้า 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 เดี๋ยวนี้ปิ๊กมาแล้ว อ๋อ เจ้า อ๋อ ปอกึ๊ดออกแล้วแม่ กึ๊ดออกละ นึก เจ้า นึกได้ก่อ ตี้ว่าตี้ลูกสาวไปส่งอะ เจ้า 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 น่ะ ตางหั้นก็บ่ได้ปะ เจ้า บ่ได้ปะหั้นเลย เจ้า เนี่ย ฟังเสียงก็ได้แม่ เป๋นหยัง ฟังเสียงไป ฟังวิทยุไป แม่โทรมาอู้ก็ดีละเนาะ เอาเป๋น ฟังแล้วเป๋นอย่างใดพ่องแม่ ได้ไว้ในใจ๋เนี่ย อันนี้เฮา ตึงวันนี้ก็มีอันทุกต๋นทุกองค์นะ อันเนี้ยฟัง เจ้า ตึงเมื่อวันเมื่อคืนน่ะ เจ้า อยู่คนเดียวเนี่ย ก๋านตั๊บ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  ต๋อนนี้ก็ฟังเนี่ยกะ เจ้า บุญรักษาเด้อแม่เด้อ เจ้า เจ้า อ้าว แม่แดง ลุงหนาน แม่เพน โทรมาได้ 063-163-9950 แม่แดงได้ก่อนเนาะ เจริญพร แม่แดง เจ้า เจ้า วันนี้ขายข้าวหมดก่อวันนี้อะ วันนี้ขายหมดเน่อ ดี ดี ขายตั้งแต่เจ๊าละ แล้วปิ๊กบ้านมากี่โมงละแม่ แม่ปิ๊กเข้าบ้านมาก็ 2 ทุ่มป๋ายละ เจ้า โอ้ วันนั้นก็นึกว่าแม่ 70 ป๋าย ก่อมก็ก่อมกอยนะ บ่ใจ้ ยังหนุ่มยังแน่นอยู่จ้ะ 73 แล้วเจ้า ยังหนุ่มยังแน่นอยู่ แข็งแรงแม่ เพราะว่าอัน เจ้าที่ว่าจะไปบ้านน้องไหม แล้วลวดไปบ้าน ลวดไปบ้าน ลวดไปวัดนี่เนาะ เจ้า เออ มันบ่ได้ไป มันมีก้าก๋านก้างานอย่าง สักวันก่อนแม่ก็ยังว่า เออ จะไปตานหั้น ตี้วัดหั้นนี่เนาะ เปิ้นจะมีทำบุญหยังก่อเจ้า ช่วงนี้ก็บ่มีหยังแม่ ช่วงพรรษา อ๋อ ตุ๊เจ้าก็บ่ ครับ บ่อยากจะจัดก๋านจัดงานหยัง เกรงใจ๋ศรัทธาจาวบ้านเนาะ เจ้า ช่วงนี้ก็ปู๊นละกะ หลังออกพรรษาว่ากะ ออกพรรษาก่อนเนาะ เขาว่าแหมกำนั่นน่ะ เจ้า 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 เพราะว่า วันนั้นมาเป๋นรอบสุดท้ายเปิ้นน่ะ เออ แม่นน่ะ เปิ้นมาหมดละ แล้วน้องบ่าวอะ ซ้ำมันนึ่งข้าวไว้หื้อ แม่ก็ฟั่งมา นึ่งเฮือนขายข้าวน่ะตวย อ๋อ เจ้า เปิ้นเอารถวัดน่ะก็ไปส่งอะ อ๋อ ไปฮับแล้วก็ไปส่ง เอารถวัด เจ้า อ๋อ วัดไผ่ วัดไผ่หิน รถของนายมออะ รถตู้เนี่ยกะ รถตู้ตี้เปิ้นใส่เครื่องนะกะ อ๋อ เออ เจ้า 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 มารถตู้เจ้าน่ะกะ อ๋อ เจ้า แม่น ต้านสมัครละ ต้านสมัครมาตวยแล้วก็ ต้านสมัครมาส่งอะเนาะ เจ้า บุญรักษาเด้อแม่เด้อ เจ้า เจ้า มันขาดแหมหลาย ไหว้สาเจ้า ไหว้สาเจ้า เจ้า บุญรักษาเจ้า เจ้า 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 อนุโมทนากับแม่แดงตวยเด้อ ตี้ถวายปัจจัยค่าน้ำค่าไฟเนาะ เอาละ อู้กับลุงหนาน ลุงหนาน เจริญพร โอ้ ขอแทบใต้ไหว้สาต้านพระคุณเจ้านะครับ เจ้า ได้ฟังน้ำฟังธรรม โอ้ ยามเดิ็กก็ฟังม่วนอยู่ ยามแม่แลงก็ฟังม่วนตลอดนะครับ เจ้า ก็ตึงดีแต๊ ธรรมะพุทธเจ้าเนี่ยก็ตึงน่าฟังเนาะ เข้าได้ทุกยุคทุกสมัย บ่ว่าคนจะได้ฟัง ถ้านำไปใจ๊ นำไปประพฤติปฏิบัติก็ตึงดี มันบ่ล้าสมัยเนาะต้านเจ้าเนาะ บ่ล้าสมัย มันเป๋นธรรมอยู่ตี้กู้ยุค เป๋นธรรมตี้คู่กับบนโลกใบนี้ เป๋นธรรมตี้เป๋นธรรมชาติบนโลกใบนี้ เป๋นธรรมตี้บ่มีกำว่าล้าหลังล้าสมัย ใจ๊ได้ทุกยุคทุกสมัย แล้วก็บ่มีก๋านเปลี่ยนแปลงเนาะครับ กำสอนเนี่ยเนาะ บ่มีเปลี่ยนแปลง โอ้ ก็ มันอัจฉริยะ อัศจรรย์แต๊ๆ ธรรมพระพุทธเจ้านะครับ ยัง น่ะ อยากจะฟังแหมนักๆ ตี้ว่ามันยังบ่ได้ 84,000 พระธรรมขันธ์ ตี้ยังบ่สามารถตี้มีสติปัญญาได้ฟังจนทุกอย่าง หรือว่าได้อ่านถึงทุกข้ออักษรตี้เปิ้นเขียนไว้ในพระไตรปิฎก มันก็มีนักเกิน อ่านข้ามยงข้ามยังก็บ่ได้หมดเสี้ยงครับ แล้วตุ๊เจ้าก็เหมือนกั๋นนะกะ มันนัก แต่ว่า เฮาก็ศึกษา เพราะว่าภาษาตี้เปิ้นเขียนบันทึกไว้น่ะ มันเป๋นภาษาชั้นสูงอะ โอ้ มันเป๋นภาษา แต่นะต้านเจ้า มันเป๋นภาษาวิภัตติเนาะ ครับ ครับ แม่นนะ แต่มันตรงกั๋นข้ามกับภาษาบ้านเฮา มันเป๋นภาษากำเดี่ยว เป๋นภาษาคำศาสนาเปิ้น เปิ้นฮักษาไว้อี้ เพราะว่ามันเป๋นภาษาบาลีตี้ว่ามันมีก๋านติแบบแผนภาษาเปิ้นเนาะต้านเจ้าเนาะ แม่น แม่น เปิ้นบอกว่า ถ้า แล้วเฮามาอู้เถิงภาษาเฮาใจ๊เนี่ย บางทีเฮาก็บ่เข้าใจ๋ก็มี เพราะว่ามันเป๋นศัพท์ชั้นสูงไปนักต้านเจ้าเนาะ แต่เฮาเอามา อู้เข้าใจ๋ง่ายหน้อยนึ่งกั๋นเนาะ ครับ มันดีแต๊ครับ ถ้าคนทั่วไปอย่างจาวบ้านก็ได้ฟังง่าย โอ้ ฟังแล้วก็ดีม่วน มัน ถ้าได้ประพฤติปฏิบัติตวยนะ มันอย่างต้านเจ้าว่า มันนำความเจริญมาสู่เฮาตวย แล้วก็อานิสงส์คนอื่นก็ได้ฮับเฮาตวยนะครับเนาะ จ้า แม่น ครับ ขอแนบใต้ไหว้สา ท่านพระคุณเจ้านะครับ อนุโมทนาเด้อ จ้ะ ครับผม จ้ะ อ้าว ค้าง แม่เพน แม่เพน ท่านอาจ๋ารย์ครับ ถ้ามันเลยเวลาสักหน่อยขออภัยไปตวยเด้อ โทรเข้ามาได้ 063-163-9950 อ้าว บ่มีใผแล้วเนาะ กะวันนี้ก็ไว้เพียงเต้านี้เด้อ โยมป้อโยมแม่ ก่อนจะหลับจะนอน เฮาก็แผ่เมตต๋า แล้วก็นอนหลับฝันดีกั๋นเนาะ บุญกิ๋นบุญตานฮักษา เจริญพรเน้อ วันพูกแม่แลงมาอยู่กับกั๋น 5 โมงเถิง 6 โมง เจริญพร แผ่เมตตา